Hi, my name is Satyam. Welcome back to my channel, AS Tutorial. Today, the topic is straight lines. My intermediate first year maths video. This topic is so present day. So the concept to summary upon. So present time level over only my important questions. 7 marks be important questions. Same level. Or chip upon. Next na mundu video lo the concept to solutions even ne taro. Okay na. So my today present 7 marks important. My 7 marks important questions unte. Abi ila unte ila saal gula irojo. स्ट्रेट लाइन्स चैप्टर ना मन की रेल थीरम्स उठाई फुट ऑफ द परपेंडिकुलर थीरम इंकोट इमेज थीरम सेवन मार्क्स की वे चांस क्वेश्चन प्लस कम फाइंड फुट ऑफ द परपेंडिकुलर पॉइंट मन को कंफर्म मैं थीरम ना स्टेटमेंट लेट क्यू एक्स कॉमा के बी द फुट ऑफ द परपेंडिकुलर फ्रॉम ए पॉइंट पी एक्स वन कॉमा वाई वन ऑन द लाइन ax plus by plus c equal 0 then h minus x1 by a is equal to k minus y1 by b is equal to minus of ax1 plus by1 plus c by a square plus b square then proof ela undo chudam ide emana question ela isthunnante if isaru let badal ikkada if q h comma k is the root of the perpendicular from a point p x1 comma y1 on the line ax plus by plus c equal 0 then prove that ani cheppi manaki condition isthadu question ela ala undi manaku text book lo statement matram ఇలా ఉంటుంది ప్రూఫ్ ఎలా ఉందో చూద్దాం సొల్యూషన్ ఇక్కడ ఏమి చూడండి క్వశ్చన్స్ ఈక్వేషన్ ఇచ్చాడు పాయింట్ ఇచ్చాడు సో గివెన్ క్యూ హెచ్ కామా కే ఈజ్ ద రూట్ ఆఫ్ ది పర్పెండిక్యులర్ ఫ్రమ్ ఏ పాయింట్ P x1 comma y1 on the line ax plus by plus c equal 0. So this is the diagram. So here the P x1 comma y1. This is Q. Put on the kind. This is line. లైన్ పైన ఈ లైన్ పైన మనకి ఫూట్ ఉంది అనమాట ఓకేనా ఈ పి అనేది ఈ పి నుండి క్యూకి ఫూట్ అవుతుంది చెప్పిన మనకు ఫూట్ ఆఫ్ ది పర్పల్ ఫ్రమ్ క్యూ ఎక్స్ కామా కే అంటే పి ఎక్స్ వన్ కామా ఉంది ఓకేనా క్యూ క్యూ లైసాన్ ఏఎక్స్ ప్లస్ బి ప్లస్ సి ఈక్వల్ జీరో కదా సో క్యూ ఎక్స్ కామా కే లైసాన్ ax plus by plus c is equal to 0 nilla substitute ax plus bk plus c equal to 0 equation ikkada main okay na idi equation anukundam ax plus bk plus c is equal to 0 equation vachindi the slope of pq em ostundandi slope of pq formulas ga y2 minus y1 by x2 minus x1 k minus y1 by h minus x1 వస్తుంది దీని మనం m అని అనుకుందాం స్లోప్ ఆఫ్ ది లైన్ ఒక లైన్ ఇచ్చారు ఇక్కడ స్లోప్ ఆఫ్ ది లైన్ ax + by + c = 0 ఇస్ ఇది m2 అనుకుంటే minus a by b minus of x coefficient by y coefficient అవునా पी क्यू एला चूँ लाइन की पर्पल उदा सो मन की पर्पल कंडीशन एम वन इंटू एम टू इज ईक्वल टू माइनस वन एम वन एम मन की के माइनस वै वन बै एच माइनस एक्स वन इंटू माइनस ए बै बी इज ईक्वल टू माइनस वन ई माइनस कैंसिल के माइनस वै वन बै बी इंटू ए बै एच माइनस एक्स वन इक्वल वन ए बाय एच माइनस एक्स वन ना दिस केल्डम करा एच ए माइनस इक्वल दी ए बाय एच माइनस एक्स वन दी दिस केल्डम रेसिप्रोकल होता हूँ दी के माइनस वाई वन बाय बी इज इक्वल टू एच माइनस एक्स वन बाय ए दी ने आर्डर लास्ट इस पॉइंट करा लेट एच माइनस एक्स वन बाय ए इज इक्वल टू k minus y1 by b is equal to lambda
కాబట్టి హెచ్ మైనస్ సిక్స్ వన్ బై ఎయిట్ ల్యాండర్ రాయచ్చు అండ్ కే మైనస్ వై వన్ బై బి ఈజ్ ఈక్వల్ టు ల్యాండర్ రాయచ్చు హెచ్ మైనస్ సిక్స్ వన్ ఈక్వల్ టు ఏ ల్యాండర్ అవుతుంది కే మైనస్ వై వన్ ఈజ్ ఈక్వల్ టు బి ల్యాండర్ h is equal to x1 plus a lambda రాయొచ్చు k is equal to y1 plus b lambda రాయొచ్చు ఈ h comma k వాల్యూస్ మనం ఒక ఈక్వేషన్ మనం ఉంది కదా ఇందులో సబ్స్టిట్యూట్ చేసుకుందాం ఓకేనా a into x1 plus प्लस एक्स वन प्लस ए लैम्डा उदा इक सब स्टेशन इकड़ के प्लस वै वन प्लस बी लैम्डा सब स्टेशन प्लस सी इक्वल जीरो सिंपल एक्स वन एक्स वन अंटे ए स्क्वेयर लैम्डा प्लस बी इंटू वै वन प्लस ई स्क्वेयर लैम्डा प्लस सी इक्वल जीरो लैम्डा कामन a square plus b square is equal to so remaining parts same a x1 plus b y1 plus e part anta discuss lambda into a square plus b square is equal to minus of a x1 plus b y1 plus c lambda equal to em ostundi kada minus of మైనస్ ఆఫ్ ఏఎక్స్ వన్ ప్లస్ బివై వన్ ప్లస్ సి బై ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ వచ్చింది దీన్ని మనం ఈక్వేషన్ టూ అనుకుంటే దీనిలో సబ్స్టిట్యూషన్ మనకు ప్రూఫ్ వచ్చేస్తుంది ఫ్రమ్ టూ హెచ్ మైనస్ ఎక్స్ వన్ బై ఏ ఈజ్ ఈక్వల్ టు కే మైనస్ వై వన్ బై బి ఈజ్ ఈక్వల్ టు లాంబ్డా వాళ్ళు ఎంత వస్తుంది మనకి మైనస్ ఆఫ్ ఏఎక్స్ వన్ ప్లస్ బివై వన్ ప్లస్ సి బై ఏ స్క్వేర్ బి స్క్వేర్ ఓకేనా సో మైనస్ ఆఫ్ ax1 plus by1 okay minus of ax1 plus by1 plus c by a square plus b square వచ్చిన మన ప్రూఫ్ ఈ ప్రూఫ్ ఇలా ఉంటుంది ఇమేజ్ థియరం అంటే దీని ఇంతకు ముందు ఫోటో పర్పల్ థియరం చూసుకున్నది ఇమేజ్ థియరం ఇక్కడ స్టేట్మెంట్ అంటే ఏంటంటే లెట్ h, k బి ద ఇమేజ్ ఆఫ్ ది పాయింట్ p x1, y1 విత్ రెస్పెక్ట్ టు ద లైన్ ax plus by plus c is equal to 0 then h minus x1 by a is equal to k minus y1 by b is equal to minus 2 of ax1 plus by1 plus c by a square plus b square akkada theorem ki ikkada theorem theda antante ikkada minus 2 vastundi ikkada only minus untundi ikkada minus 2 untundi confuse kavaddu chaala mandi ikkada formula marchipotharu proof ela undu solution manaku em ichadu ikkada even q h comma k is the image of the point p x1 comma y1 with respect to the line ax plus by plus c equal to 0 so దీని మనం ఒక డయాగ్రామ్ ఇస్తున్నాము x1 comma y1 ఇస్తున్నాము ఈ ఇమేజ్ అనేది ఇక్కడ q h comma k వస్తుంది నాకు ఇచ్చిన లైన్ ఇది ax plus by plus c ఇక్కడ ఒక పాయింట్ మనం r అనుకుంటే మనకి r అనేది ax plus by plus c equal to 0 లైన్ పైన ఉంటుంది ఇది ఇమేజ్ అన్నప్పుడు p నుండి r కి ఎంత డిస్టెన్స్ ఉంటుందో r నుండి q కూడా అంతే డిస్టెన్స్ ఉంటుంది ఓకేనా అంటే అప్పుడు r ఏమవుతుంది మిడ్ పాయింట్ ఆఫ్ PQ సో ఈ థియరం కి ఇదే మెయిన్ ఓకేనా సో r ఇస్ ద మిడ్ పాయింట్ ఆఫ్ PQ సో దట్ ఇంప్లైస్ r ఇస్ ఈక్వల్ టు h మిడ్ పాయింట్ అంటే h ప్లస్ x1 by 2 comma k plus y1 by 2
x1 plus x2 by 2 comma y1 plus y2 by 2 midpoint formula ఉన్నది r వాలు వచ్చింది ఇప్పుడు మనకి r ఎక్కడ ఉంది ఈ లైన్ పైన ఉంది కదా అంటే ఈ పైన వల్ల సబ్స్టిట్యూట్ చేసుకోవచ్చు సో r lies on ax by plus c is equal to 0 so that implies a into r వాలు ఎంత వస్తుంది తర్వాత x x కోడ్ లో ఈ వాలు సబ్స్టిట్యూట్ చేయాలి y కోడ్ లో ఈ వాల్యూ సబ్స్టిట్యూట్ చేయాలి సో a ఇంటు x ప్లస్ x1 బై 2 ప్లస్ d ఇంటు k ప్లస్ y1 బై 2 ప్లస్ c ఇంటు 0 ప్లస్ ఎల్సిఎం ఎంత వస్తుంది మనకి మొత్తం 2 వస్తుంది కదా ah ప్లస్ ax1 bk ప్లస్ by1 ప్లస్ 2c c బై 1 ఇంకా 2c లేకపోతే 0 ఇంటూ 2 జీరో అవుతుంది ఏహెచ్ ప్లస్ బీకే ఒక ఆర్డర్ రాసేసుకున్నాం ఏహెచ్ ప్లస్ బీకే ప్లస్ ఏఎక్స్ వన్ ప్లస్ బీవై వన్ ప్లస్ టూ సి టు జీరో ఇది ఈక్వేషన్ వన్. ఇప్పుడు ఇద్దరం చేసిన తీరంలో ఏం ప్రూవ్ చేస్తామో ఇది ఈ పార్ట్ మొత్తం సేమ్ యాజ్ ఇట్ ఇస్ గా అలానే ఉంటుంది. ఏం చేయాలి ఫస్ట్ స్లోప్ ఆఫ్ PQ స్లోప్ ఆఫ్ PQ ఈజ్ ఈక్వల్ టు K మైనస్ Y1 బై H మైనస్ X1 దీన్ని మనం ఏమని అనుకుందాం స్లోప్ ఆఫ్ ది లైన్ ఎంత వచ్చింది మనకి స్లోప్ ఆఫ్ ది లైన్ ax plus by plus c equal to 0 is m2 అనుకుంటే మైనస్ a బై b మళ్ళీ ఇక్కడ పర్పెండిక్యులర్ ఉంటుంది ఇమేజ్ అంటే మనకు పర్పెండిక్యులర్ ఉంటుంది ఓకేనా అంటే pq is పర్పెండిక్యులర్ టు ax plus by plus c equal to 0 pq is పర్పెండిక్యులర్ టు ax plus by equal to 0 సో దట్ ప్లస్ m1 into m2 equal to మనకు మైనస్ 1 అవుతుంది pq is పర్పెండిక్యులర్ టు ax plus by plus c equal to 0 అయింది కాబట్టి మనకు ప్రోడక్ట్ ఆఫ్ ద స్లోప్స్ ఇస్ మైనస్ వన్ మళ్ళీ m1 అంటే ఎంత వచ్చింది మనకి ఇక్కడ k మైనస్ y1 బై h మైనస్ x1 ఈజ్ ఈక్వల్ సారీ ఇంటూ మైనస్ a బై b ఈజ్ ఈక్వల్ టు మైనస్ ఈ మైనస్ ఈ మైనస్ క్యాన్సిల్ అవుతుంది మళ్ళీ ఆర్డర్ మార్చుకుంటే k మైనస్ y1 బై b ఈజ్ ఈక్వల్ టు a బై h మైనస్ x1 మళ్ళీ ఇక్కడ ఈ సారీ ఇంటూ a బై h మైనస్ x1 ఈజ్ ఈక్వల్ టు 1 వస్తుంది ఓకేనా మళ్ళీ ఇక్కడ ఏ బై హెచ్ మైనస్ సిక్స్ వన్ తీసుకెళ్తే రెసిప్రోకల్ అవుతుంది దట్ ఇంప్లైస్ హెచ్ మైనస్ సిక్స్ వన్ బై ఏ ఇస్ ఈక్వల్ టు కే మైనస్ వై వన్ బై బి ఉంటుంది దీని తీసుకెళ్లాను రెసిప్రోకల్ అవుతుంది హెచ్ మైనస్ సిక్స్ వన్ బై ఏ వస్తుంది ఇక్కడ మనకు కే మైనస్ వై వన్ బై బి ఉంటుంది సో ఏం లేదు చిన్న రియారేంజ్మెంట్ చేశాం కన్ఫ్యూజ్ కాకండి సో దీని వల్ల మనం లెట్ హెచ్ మైనస్ ఎక్స్ వన్ బై ఏ ఈజ్ ఈక్వల్ టు కే మైనస్ వై వన్ బై బి ఈజ్ ఈక్వల్ టు ల్యాంబ్డా ల్యాంబ్డా ఈజ్ ఎనీ కాన్స్టెంట్ ఇప్పుడు మళ్ళీ ఏం నేర్చు కూడా హెచ్ మైనస్ ఎక్స్ వన్ బై ఏ ఈజ్ ఈక్వల్ ల్యాంబ్డా అండ్ కే మైనస్ వై వన్ బై బి ఈజ్ ఈక్వల్ టు ల్యాంబ్డా ఇప్పుడు హెచ్ మైనస్ ఎక్స్ వన్ ఈజ్ ఈక్వల్ టు ఏ ల్యాంబ్డా అవుతుంది సో హెచ్ ఈజ్ ఈక్వల్ టు ఎక్స్ వన్ ప్లస్ ఏ ల్యాంబ్డా రాసి ఇక్కడ కే మైనస్ వై వన్ ఈజ్ ఈక్వల్ టు బి ల్యాంబ్డా కే ఈజ్ ఈక్వల్ టు వై వన్ ప్లస్ బి ల్యాంబ్డా మళ్ళీ నెక్స్ట్ స్టెప్ సేమ్ అక్కడనే సేమ్ ప్రొసీజర్ సబ్స్టిట్యూట్ హెచ్ కామా కే వాల్యూస్ ఇన్ ఈక్వేషన్ వన్ ఓకేనా ఏంటి ఇక్కడ హెచ్ దగ్గర బి కే ఉండాలి సారీ ఇక్కడ ఎక్స్ రాస్తాను కే ఉండాలి ఓకేనా సో కే ప్లస్ లో వై వన్ ప్లస్ బి ల్యాంబ్డా సబ్స్టిట్యూట్ చేసుకున్నాం ఓకేనా సో ఏ ఇంటూ x1 plus a lambda plus b into ఇక్కడ k plus lambda y1 plus b lambda plus ax1 ఉంది plus by1 plus 2c is equal to 0 ఇక్కడ మల్టిప్లై చేసుకుంటే ax1 plus a square lambda వస్తుంది by1 plus ఈ స్క్వేర్ ల్యాంబ్డా ఉంటుంది ఇవి హైయెస్ట్ గా అలానే ఉంటాయి
ax1 plus ax1, 2ax1 వస్తుంది, by1 plus by1, 2by1 వస్తుంది, ఇక్కడ 2c ఉంది, ఇక్కడ లాంబ్డా కామన్ తీసుకుంది, ఇందులో ఇందులో లాంబ్డా కామన్ తీసుకుంటే మనకు a స్క్వేర్ ప్లస్ b స్క్వేర్ వస్తుంది. సో అన్నిట్లో 2 కామన్ తీసుకుంటే ax1 plus by1 plus c వస్తుంది. ఓకేనా, అర్థమైంది? ఇక్కడ ax1 plus ax1, 2ax1 వస్తుంది, by1 by1 2 by1 వస్తుంది, అది 2c ఉంది అంటే అన్నిట్లో నేను 2 కామన్ చేసి డైరెక్ట్ రాస్తాను, ఈజ్ ఈక్వల్ టు 0. లాంబ్డా ఇంటూ మైనస్ 2 ఇంటూ లాంబ్డా ఇంటూ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఈక్వల్ టు మైనస్ 2 ఇంటూ ax1 ప్లస్ by1 ప్లస్ c. లాంబ్డా ఈక్వల్ ఏముంది ఇక్కడ? మైనస్ 2 ఇంటూ ax1 ప్లస్ by1 ప్లస్ c బై a స్క్వేర్ ప్లస్ b స్క్వేర్. అనే ఈక్వేషన్ ని 2 అనుకుంటే ఫ్రమ్ 2 ఏం రాయొచ్చు? h minus x1 by a is equal to k minus y1 by b is equal to minus 2 into ax1 plus by1 plus c by a square plus b square. ఇది ప్రూఫ్. ఓకేనా, ఈ టాపిక్ లో ఇది ఒక మోడల్. ఇఫ్ p అండ్ q ఆర్ లెన్స్ ఆఫ్ ది పర్పెండిక్యులర్స్ డ్రాన్ ఫ్రమ్ ద ఆర్జిన్ టు ద లైన్స్ x secant alpha plus y cosecant alpha is equal to a and x cos alpha minus y sin alpha is equal to a cos 2 alpha, then prove that 4p square plus q square is equal to a square. So in solution in order to do solution lo first two given equations rasukunnam. x secant alpha plus y cosecant alpha is equal to, ఇది తీసుకొస్తుంటే x secant alpha plus y cosecant alpha minus a equal to 0. దీని ఈక్వేషన్ మనం అనుకుందాం. ఇంకోటి ఏమి చూడండి, x cos alpha minus y sin alpha is equal to a into cos 2 alpha. మీరు తీసుకొస్తుంటే x cos alpha minus y sin alpha minus a cos 2 alpha is equal to 0. So, ఇక్కడ క్వశ్చన్ లో ద లెన్స్ ఆఫ్ ది పర్పెండిక్యులర్ ఫ్రమ్ ద డ్రాన్ ఫ్రమ్ ద ఆర్జిన్, అంటే పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ద ఆర్జిన్ టు గివెన్ లైన్స్ అన్నమాట. ఓకేనా, ఫార్ములా ఏంటంటే మనకి ఇక్కడ ax by plus c ఈక్వల్ 0 ఉంది, ఇది పర్పెండిక్యులర్ డిస్టెన్స్. ఎక్కడ ఉన్నాడు? ఆర్జిన్ ఉన్నాడు. సో ఈ డిస్టెన్స్ మనం పర్పెండిక్యులర్ డిస్టెన్స్ అంటాం. దీని ఫార్ములా ఏంటంటే మాడ్ సి బై అండ్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. సో ఈ ఫార్ములా యూజ్ చేసుకున్నాం, అనేది ప్రూఫ్ చేస్తాం. ఓకేనా, ఫార్ములా ఏంటి ఇక్కడ? పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ద ఆర్జిన్ టు గివెన్ లైన్ ఏ స్క్వేర్ బివై ప్లస్ సి ఈజ్ ఈక్వల్ జీరో ఈస్ డి ఈజ్ ఈక్వల్ టు మాడ్ సి బై అండ్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. ఓకేనా, సో ఫస్ట్ మనం ఇక్కడ మనకి ఏం చెప్పారు? క్వశ్చన్ పి ఇచ్చారు. ఫస్ట్ పి ఏంటట? పి ఈజ్ ద పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ద ఆర్జిన్ టు ఈక్వేషన్ వన్. సో పి ఈజ్ ఈక్వల్ టు ఇక్కడ కాన్స్టెంట్, ఇదంతా సి అంటే ఇక్కడ కాన్స్టెంట్, కాన్స్టెంట్ ఇక్కడ మైనస్ ఏ మార్లెస్ ఆఫ్ మైనస్ ఏ బై ద రూట్ ఆఫ్ ఏ స్క్వేర్, ఏ అంటే ఎక్స్కోఎఫిషియంట్. ఇక్కడ ఎక్స్కోఎఫిషియంట్ ఏముంది మనకు? సీకెంట్ ఆల్ఫా, అంటే సీకెంట్ స్క్వేర్ ఆల్ఫా. అలానే వైకు మెస్ట్ బి స్క్వేర్ అంటే వైకు వస్తుంది, కో సీకెంట్ స్క్వేర్ ఆల్ఫా వస్తుంది. ఓకేనా, కో సీకెంట్ స్క్వేర్ ఆల్ఫా. సో దీన్ని మార్చుకుంటే మార్లెస్ ఆఫ్ మైనస్ ప్లస్ అవుతుంది ఇక్కడ ఏ. మళ్ళీ సీకెంట్ ఆల్ఫా వన్ బై కాస్ రాయొచ్చు, అంటే సీకెంట్ స్క్వేర్ ఆల్ఫాని వన్ బై కాస్ స్క్వేర్ ఆల్ఫా రాయొచ్చు, ప్లస్ కోసీకెంట్ ఆల్ఫాని వన్ బై సైన్ ఆల్ఫా రాసుకోవచ్చు. ఇక్కడ కోసీకెంట్ స్క్వేర్ ఆల్ఫా ఉంది కాబట్టి మనకు వన్ బై సైన్ స్క్వేర్ ఆల్ఫా. ఇక్కడ ఎల్సిఎం తీసుకుంటే మాడ్ ఏ బై రూట్ ఆఫ్ ఎల్సిఎం వస్తుంది మనకు, కాస్ స్క్వేర్ ఆల్ఫా ఇంటూ సైన్ స్క్వేర్ ఆల్ఫా వస్తుంది, పైన సైన్ స్క్వేర్ ఆల్ఫా ప్లస్ కాస్ స్క్వేర్ ఆల్ఫా వస్తుంది. సో దీని వాళ్ళు ఎంత వన్ కదా, ఇప్పుడు ఇది పైకి వెళ్ళిపోతుంది, అంటే పి ఈజ్ ఈక్వల్ టు రూట్ ఎగిరిపోతే ఇక్కడ
ఏ ఇంటూ మాడ్యులస్ ఆఫ్ ఏ ఇంటూ సైన్ ఆల్ఫా ఇంటూ కాస్ ఆల్ఫా వస్తుంది. మనకేమి ఇక్కడ ఫోర్ పీ స్క్వేర్ రావాలి, అవునా? ఫోర్ ఇంటూ పీ స్క్వేర్ తీసుకుంటూ దీని ఫోర్ ఇంటూ మాడ్యులస్ ఆఫ్ ఏ ద హోల్ స్క్వేర్ సైన్ స్క్వేర్ ఆల్ఫా ఇక్కడ ఫోర్ ఫోర్ తో మనం చేసాము, పిని స్క్వేర్ చేసాము, ఏ స్క్వేర్ వస్తుంది, సైన్ స్క్వేర్ ఆల్ఫా వస్తుంది, కాస్ స్క్వేర్ ఆల్ఫా వస్తుంది. దీని మాలే సరిపోతుంది ఇక్కడ ఏ స్క్వేర్ ఇంటూ ఈ టూ సైన్ ఆల్ఫా ఇంటూ కాస్ ఆల్ఫా హోల్ స్క్వేర్ అయ్యచ్చు. ఫోర్ ని టూ స్క్వేర్ అయ్యచ్చు, సైన్ స్క్వేర్ ఆల్ఫా కాస్ స్క్వేర్ ఆల్ఫా, ఓకేనా? దీన్ని ఇలా రాయచ్చు. సో ఇది ఫార్మ్ ఏంటి మనకు, ఏ స్క్వేర్ ఇంటూ సైన్ టూ ఆల్ఫా హోల్ స్క్వేర్ వస్తుంది. సో దట్ ఈక్వల్ టు ఏ స్క్వేర్ ఇంటూ దీని సైన్ స్క్వేర్ టూ ఆల్ఫా రాయచ్చు. ఇది ఫోర్ పీ స్క్వేర్ వచ్చింది. నెక్స్ట్ ఇంకోటి వచ్చి మనకు క్యూ ఈజ్ ద పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ద పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ ద ఆర్జిన్ టు ఈక్వేషన్ టూ కదా. అంటే క్యూ ఈజ్ ఇక్కడ మళ్ళీ మార్ సి బై అండ్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ ఫార్ములేట. మార్ సి ప్లస్ మనకి కాన్స్టెంట్ ఏముంది, మైనస్ ఆఫ్ ఏ కాస్ టూ ఆల్ఫా ఉంది. మైనస్ ఆఫ్ ఏ కాస్ టూ ఆల్ఫా బై ద రూట్ ఆఫ్ ఏ స్క్వేర్ అంటే కాస్ స్క్వేర్ ఆల్ఫా ప్లస్ బి స్క్వేర్ అంటే మైనస్ సైన్ ఆల్ఫా స్క్వేర్ ఉంది, దట్ సైన్ స్క్వేర్ ఆల్ఫా వచ్చింది. కాస్ స్క్వేర్ ఆల్ఫా ప్లస్ సైన్ స్క్వేర్ ఆల్ఫా వల్ల ఎంత వన్. సో ఈక్వల్ టు మైనస్ మాడ్యులస్ ఆఫ్ ఏ కాస్ టూ ఆల్ఫా బై ఎంత రూట్ వన్ వస్తుంది. అంటే క్యూ ఈజ్ ఈక్వల్ టు మాడ్యులస్ ఆఫ్ మైనస్ ఏ కాస్ టూ ఆల్ఫా వస్తుంది. సో క్యూ స్క్వేర్ ఏముంది మనకి, ఏ స్క్వేర్ ఇంటూ కాస్ స్క్వేర్ టూ ఆల్ఫా. మనకి ఏమి అడిగింది ఇక్కడ ఫోర్ పి స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ కూడా అడిగింది, ఓకేనా? ఫోర్ పి స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఫోర్ పి స్క్వేర్ వాళ్ళు ఎంత వచ్చింది మనకి, ఏ స్క్వేర్ ఇంటూ సైన్ స్క్వేర్ టూ ఆల్ఫా వచ్చింది ప్లస్ ఇక్కడ క్యూ స్క్వేర్ వాళ్ళు ఎంత వచ్చింది, ఏ స్క్వేర్ ఇంటూ కాస్ స్క్వేర్ టూ ఆల్ఫా, ఓకేనా? సో ఏ స్క్వేర్ ఇంటూ కాస్ స్క్వేర్ టూ ఆల్ఫా ఇక్కడ ఏ స్క్వేర్ కామన్ తీసుకుంటే ఏ స్క్వేర్ కామన్ తీసుకుంటే సైన్ స్క్వేర్ టూ ఆల్ఫా కాస్ స్క్వేర్ టూ ఆల్ఫా వస్తుంది, ఓకేనా? ఇప్పుడు ఇది సైన్ స్క్వేర్ ప్లస్ కాస్ స్క్వేర్ దాని వల్ల ఎంత వన్. సో దట్ ఈక్వల్ టు ఏ స్క్వేర్, దేర్ ఫోర్ ఫోర్ పి స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్ ఈజ్ ద ఆన్సర్, ఓకేనా? ఈ సమ్ కొంచెం డిఫికల్ట్ ఉంటుంది. సో ఇది సొల్యూషన్ చెప్పి చిన్న కాన్సెప్ట్ ఉంది, చిన్న కాన్సెప్ట్ చెప్పేసి మీకు ఈ సొల్యూషన్ వెళ్ళేలా చెప్తాను. నీకు టూ లైన్స్ ఇచ్చి ఎల్ వన్ ఈక్వల్ జీరో అండ్ ఎల్ టూ ఈక్వల్ జీరో ఇస్తాడు. ఇది ఎల్ వన్ ఈక్వల్ జీరో, ఇది ఎల్ టూ ఈక్వల్ జీరో. ఇక్కడ ద ఈక్వేషన్ ఆఫ్ ది లైన్ పాసింగ్ త్రో పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ దీస్ టూ లైన్స్. ఇది అనుకుంటే ఈక్వేషన్ ఏంటంటే ఓకేనా, అంటే ఎల్ వన్ అండ్ ఎల్ టూ గుండా పాస్ అవుతుంది పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఇదే కదా. సో ఈ పాయింట్ ఆఫ్ ఇంటర్ పాస్ అయ్యే లైన్ మనం ఏమంటామంటే ఎల్ వన్ ప్లస్ ల్యాంబ్డా ఎల్ టూ ఈక్వల్ జీరో, ల్యాంబ్డా ఇస్ ఎనీ కాన్స్టెంట్. సో ఇది మనకు వచ్చిన కాన్సెప్ట్. ఈ కాన్సెప్ట్ యూజ్ చేసుకున్నాం ఈ సమ్ కి సొల్యూషన్ యాడ్ చేద్దాం, ఓకేనా? సొల్యూషన్ ఇచ్చిన ఈక్వేషన్ రాయద్దాం. ఏమి ఇక్కడ త్రీ ఎక్స్ ప్లస్ టూ వై ప్లస్ ఫోర్ ఇది ఈక్వేషన్ అనుకుందాం. ఇక్కడ టూ ఎక్స్ ప్లస్ ఫైవ్ వై మైనస్ వన్ ఇది ఈక్వేషన్ టూ. ముందు చెప్పిన కాన్సెప్ట్ ఉంది, ద ఈక్వేషన్ ఆఫ్ ది లైన్ passing through the point of intersection of the lines and of intersection of the lines one equation one and is L1 plus lambda L2 equal 0 3x plus 2y plus 4 ప్లస్ ల్యాంబ్డా ఇంటూ టూ ఎక్స్ ప్లస్ ఫైవ్ వై
మైనస్ వన్ ఈక్వల్ జీరో. మనం సింప్లిఫై చేస్తూ మళ్ళీ జనరల్ ఫామ్ ఆఫ్ ది స్ట్రేట్ లైన్స్ కి కవర్ చేస్తున్నాం. 3x ప్లస్ 2y ప్లస్ 4 ప్లస్ 2 లాంబ్డా x ప్లస్ 5 లాంబ్డా y మైనస్ లాంబ్డా ఈక్వల్ జీరో. మళ్ళీ x టర్మ్స్ అని ఒక దగ్గర రాసుకున్నాం. 3 ప్లస్ 2 లాంబ్డా ఇంటూ x ప్లస్ 2 ప్లస్ 5 లాంబ్డా ఇంటూ y ప్లస్ 4 మైనస్ లాంబ్డా ఈక్వల్ జీరో. ఇది ఈక్వేషన్ 3 అంటున్నాం. ఇది మనకి మళ్ళీ జనరల్ ఫామ్ ఉంది స్టేట్ లైన్ వస్తుంది. ax ప్లస్ by ప్లస్ సి ఈక్వల్ జీరో. ఈ ఈక్వేషన్ వరకు ద ఈక్వేషన్ ఆఫ్ ది లైన్ విచ్ ఇస్ పాసింగ్ త్రూ ద పాయింట్ ఆఫ్ ఇంటర్సెక్షన్ ఆఫ్ ది లైన్స్ 1 అండ్ 2 అన్నమాట. సో ఇక్కడ మనకి లాంబ్డా తెలియదు, ఇది అన్నోన్ వాల్యూ అంటాం. సో లాంబ్డాని ఫైండ్ అవ్వాలంటే మనకు ఇంకొక కండిషన్ ఇచ్చాడు ఇందులో, అదేంటి, డిస్టెన్స్ ఫ్రమ్ -2, -1 ఈస్ 2 ఇచ్చాడు. అంటే పర్పెండికులర్ డిస్టెన్స్ ఫ్రమ్ ద పాయింట్ 2, -1 టు ద లైన్ 3 ఈజ్ 2 అన్నమాట. ఓకేనా? సో పర్పెండికులర్ డిస్టెన్స్ ఫ్రమ్ 2, -1 టు ద లైన్ 3 ఈజ్ 2. పర్పెండికులర్ డిస్టెన్స్ ఫార్ములా ఏంటి ఇక్కడ? ax1 by1 plus c modulus by the root of a square plus b square. అంటే దాని పాయింట్ మనకి x1 y1 ఇచ్చి ఇచ్చారు. ఏదైనా ax plus by plus c equal to ఇస్తే పర్పెండికులర్ డిస్టెన్స్ ఫార్ములా ఇది, మాడ్యులస్ ఆఫ్ ax1 plus by1 plus c by అండర్ రూట్ ఆఫ్ a square plus b square. మనం ఈ ఫార్ములా యూజ్ చేసుకుంటూ ఆ పాయింట్ కి ఈ లైన్ కి అప్లై అవుతాం. సో ఇక్కడ 3 ప్లస్ మాడ్యులస్ ఆఫ్ 3 ప్లస్ 2 లాంబ్డా ఇంటూ x1 ప్లస్ 2 ప్లస్ 2 ప్లస్ 5 లాంబ్డా ఇంటూ ఇక్కడ b ప్లస్ ఏముంది మనకి, సారీ y1 ప్లస్ ఏముంది, మైనస్ 1 ఉంది, ప్లస్ కాన్స్టెంట్ ఇదంతా కాన్స్టెంట్ ప్లస్ 4 మైనస్ లాంబ్డా బై అండర్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ తీసుకుంటే ఇక్కడ ఏ అంటే 3 ప్లస్ 5 లాంబ్డా హోల్ స్క్వేర్ సింప్లిఫై చేస్తే ఓకే. ఇక్కడ 2 3 జా 6 ప్లస్ 2 2 జా 4 6 ప్లస్ 4 లాంబ్డా వస్తుంది మాడ్యులస్ ఆఫ్, సారీ ఇక్కడ ఈజ్ ఈక్వల్ టు మనకు 2 ఇచ్చారు కదా, 6 ప్లస్ 4 లాంబ్డా మైనస్ 2 మైనస్ 5 లాంబ్డా ప్లస్ 4 మైనస్ లాంబ్డా బై అండర్ రూట్ ఆఫ్ ఇది ఏ ప్లస్ బి వస్తుంది ఫార్ములా, 3 స్క్వేర్ అంటే 9 వస్తుంది, 9 ప్లస్ ఇక్కడ 2 లాంబ్డా హోల్స్ అంటే 4 లాంబ్డా స్క్వేర్ ప్లస్ 3 2 జా 6 6 2 జా 12 ప్లస్ 12 లాంబ్డా ప్లస్ ఇక్కడ 2 స్క్వేర్ 4 ఇక్కడ 5 లాంబ్డా హోల్ స్క్వేర్ అంటే 25 లాంబ్డా స్క్వేర్ ప్లస్ ఇక్కడ 2 2 4 20 లాంబ్డా వస్తుంది ఈజ్ ఈక్వల్ టు 2. దట్ ఇంప్లైస్ ఇక్కడ 4 లాంబ్డా మైనస్ 5 లాంబ్డా ఎంత, మైనస్ లాంబ్డా వస్తుంది, మైనస్ లాంబ్డా మైనస్ లాంబ్డా మైనస్ 2 లాంబ్డా. ఇక్కడ 6 ప్లస్ 4 10 10 మైనస్ 2 8 బై ద రూట్ ఆఫ్ ఇక్కడ 4 లాంబ్డా స్క్వేర్ ప్లస్ 25 లాంబ్డా స్క్వేర్ ఉంది, అందుకోసం మనకు 29 లాంబ్డా స్క్వేర్ 12 లాంబ్డా ప్లస్ 20 లాంబ్డా ప్లస్ 32 లాంబ్డా వస్తుంది. ఇక్కడ 9 ప్లస్ 4 ఎంత, 13 ప్లస్ 13 ఈజ్ ఈక్వల్ టు. మీరు 2 కామన్ తీసుకుంటే మైనస్ ల్యాంబ్డా ప్లస్ 4 బై ద రూట్ ఆఫ్ 29 ల్యాంబ్డా స్క్వేర్ ప్లస్ 32 ల్యాంబ్డా ప్లస్ 13 ఈజ్ఈక్వల్ టు ఈ 2 క్యాన్సిల్ క్రాస్ మనం చేద్దాం. సో మైనస్ ల్యాంబ్డా ప్లస్ 4 ఈజ్ఈక్వల్ టు అండర్ రూట్ ఆఫ్ 29 ల్యాంబ్డా స్క్వేర్ ప్లస్ 32 ల్యాంబ్డా ప్లస్ 13. స్క్వేరింగ్ ఆన్
బూస్ ఇక్కడ లాంబ్డా ప్లస్ 4 హోల్ స్క్వేర్ స్క్వేర్ లాంబ్డా స్క్వేర్ ప్లస్ 16 మైనస్ 28 లాంబ్డా వస్తుంది. 2ab ఇస్ ఈక్వల్ టు స్క్వేర్ సరిగ్గా పోతుంది ఇక్కడ 29 లాంబ్డా స్క్వేర్ ప్లస్ 32 లాంబ్డా ప్లస్ 30 మొత్తం ఈ టర్మ్స్ తీసుకెళ్దాం. 29 లాంబ్డా స్క్వేర్ మైనస్ లాంబ్డా స్క్వేర్ ఎంత వస్తుంది మనకి 28 లాంబ్డా స్క్వేర్. ఇక్కడ మైనస్ లాంబ్డా అవుతే ప్లస్ 40 లాంబ్డా ప్లస్ 16 వెళ్తే మైనస్ 16 వస్తుంది. 13 మైనస్ 16 మైనస్ 3 ఇక్కడ 0 ఇక్కడ ఫ్యాక్టర్స్ వస్తాయి. ఇక్కడ దీన్ని మనకి క్వాడ్రాటిక్ ఈక్వేషన్ ఇన్ లాంబ్డా. సో దీని ఫ్యాక్టర్స్ ఎలా వస్తాయో చూద్దాం. ఇక్కడ ఫస్ట్ అండ్ లాస్ట్ మల్టిప్లేస్ మనకు ఇది రావాలి మైనస్ 3. ఇది 7 ఇంటూ 2 ఇంటూ 2 ఇంటూ మైనస్ 3 వస్తుంది. ఇక్కడ 7 2 జా 14 కదా, 14 3 జా 42, 42 మైనస్ 2 దీని ఫ్యాక్టర్స్ ఫస్ట్ అండ్ లాస్ట్ అంటే 42 ఇంటూ 2 చేస్తే 28 ఇంటూ 3 వస్తుంది. దీన్ని యాడ్ చేసి మనకు 40 లాంబ్డా వస్తుంది. సో దీన్ని ఎలా స్ప్లిట్ చేసుకోవచ్చు, 28 లాంబ్డా స్క్వేర్ ప్లస్ 42 లాంబ్డా మైనస్ 2 లాంబ్డా మైనస్ 3 ఈక్వల్ 0. ఇందులో 14 కామన్ తీద్దాం, సారీ 14 లాంబ్డా కామన్ తీస్తే ఇక్కడ 2 లాంబ్డా ప్లస్ 3 లాంబ్డా ఉంటుంది. ఇక్కడ మైనస్ 1 కామన్ తీసుకుంటే సారీ 2 లాంబ్డా ప్లస్ 3 ఉంటుంది. ఇందులో మైనస్ 1 కామన్ తీసుకుంటే 2 లాంబ్డా ప్లస్ 3 ఉంటుంది. 2 లాంబ్డా ప్లస్ 3 ఇంటూ 14 లాంబ్డా మైనస్ 1 ఈక్వల్ 0 అంటే ఇక్కడ లాంబ్డా ఈజ్ ఈక్వల్ టు మైనస్ 3 బయట వస్తుంది. ఇక్కడ లాంబ్డా ఈజ్ ఈక్వల్ టు 1/14 వస్తుంది. ఓకేనా? సో ఇప్పుడు ఈ లాంబ్డా వాల్యూస్ మనం ఈ ఈక్వేషన్ 3లో సబ్స్ చేసుకుంటే మనకు కావాల్సిన సొల్యూషన్స్ వస్తాయి, అంటే ఈక్వేషన్స్ వస్తాయి. ఓకేనా? సో ఇక్కడ స్పేస్ లేదు కదా, నేను అరేంజ్ చేసి మళ్ళీ ఇక్కడ కంటిన్యూ చేస్తాను. ఓకేనా? కేస్ 1, ఇఫ్ లాంబ్డా ఈజ్ ఈక్వల్ టు మైనస్ 3 బై 2 తీసుకుందాం. కేస్ 1 లో ఇఫ్ లాంబ్డా ఈజ్ ఈక్వల్ టు మైనస్ 3 బై 2 ఇందులో సబ్స్ చేసుకుందాం. టూ ప్లస్ 5 ఇంటూ 0. ఓకేనా? సో లాంబ్డా వాల్యూ సబ్స్టిట్యూషన్ 2 ఇంటూ మైనస్ 3 పడింది. 2 2 క్యాన్సిల్ అయిపోతే 3 మైనస్ 3 మనకు 0 ఇంటూ ఎక్స్ వస్తుంది. ప్లస్ ఇక్కడ 2 మైనస్ 15 బై 2 ఉంటుంది ఇంటూ వై. ప్లస్ ఇక్కడ 4 ప్లస్ 3 బై 2 ఈజ్ 0. ఇక్కడ 2 తో 4 కదా, అంటే ఎంత వస్తుంది మనకు 4 మైనస్ 15 మైనస్ 11 వై. ప్లస్ ఇక్కడ 4 11 వై బై 2 వస్తుంది. 4 2 8 8 ప్లస్ 3 11 బై 2 జీరో. ఇక్కడ మైనస్ 11 బై 2 కామన్ తీసుకుంటే వై మైనస్ 1 వస్తుంది ఈక్వల్ 0. దట్ వెళ్ళిపోతే 0 వస్తుంది. సో వై మైనస్ 1 ఈక్వల్ టు 0 ఒక ఈక్వేషన్ వచ్చింది. ఇంకొకటి కేస్ 2 చూద్దాం. కేస్ 2 లో వై లాంబ్డా ఈక్వల్ ఉంది 1/14. సో లాంబ్డా ఈక్వల్ టు 1/14 మళ్ళీ ఈక్వేషన్ 3 ఉంది. సో 3 ప్లస్ 2 లాంబ్డా ఉంది కదా 1/14 ఇంటూ ఎక్స్ ప్లస్ ఇక్కడ 2 ప్లస్ 14 ఇంటూ వై ప్లస్ 4 మైనస్ 1/14 ఇక్కడ 0. ఓకే, 14 3 జా 42 వస్తుంది. 42 2 జా 44 వస్తుంది. 44x/14 ప్లస్ ఇక్కడ 14 2 జా 28 28 ప్లస్ బై 33y/14 ప్లస్ ఇక్కడ 14 4 జా 56 56 మైనస్ 1 55/14 వస్తుంది. సో అన్నిటిలో 11/14 కావాల్సింది. ఇక్కడ 4x ప్లస్ 3y ప్లస్ 5 ఇంటూ 0 ఇది వెళ్ళిపోతే 0 అయిపోతుంది. సో 4x ప్లస్ 3y ప్లస్ 5 ఇంటూ 0 ప్లస్ ఇది ఈక్వేషన్. ఓకేనా? సో ఇలా 2 ఈక్వేషన్స్ వచ్చాయి మనకు, ఏమైనా జాగ్రత్తగా వేసుకోవాలి. సో ఇందులో నేను ఓన్లీ మనకి ఇమేజ్ తీరం, ఫోటో ఆఫ్ ది పర్పల్ తీరం అండ్ ఉంటుంది ఫామ్ లో ప్రూఫ్ చెప్పాను. 4 p² + q² = a² గోడ్ ఇది ఒకటి.
తీసుకోవడానికి సర్కమ్ సెంటర్ ఆదో సెంటర్ ఉంటాయి, అది కొంచెం డిఫికల్ట్ మెథడ్స్ కాబట్టి ఇప్పుడు కాన్సెప్ట్ చెప్పి అసెంబ్లీ చెప్పాలి. అందుకే నేను అది నెక్స్ట్ వీడియోలో మీకు అప్లోడ్ చేస్తాను. సో ప్రెజెంట్ అయితే మంచిగా ప్రాక్టీస్ చేసుకుంది. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్.